Let's welcome for today's current affairs session. So firstly, we'll see about the country Vietnam. So what is the issue that is with country Vietnam? Okay. First of all, let us know what is the current country and capital and currency. Okay. So country Vietnam's capital is Hanoi. Currency is Vietnamese dong. These are the basic details. Now let us go into the issue. So recently we have seen from the New Zealand there is a resignation from the Prime Minister. Okay. And recently we also have seen the Vice President of Gambia was died in the country India. Okay. So now you also again have to remember about Vietnam. Ante resignations kaani India related emana, okay, like death of a Vice President of Gambia in India. Ilanti issues you have to remember. Okay. So Nguyen Xuan Phuc, he announced the resignation recently for the post of his presidentship. Okay, atanu ye country ki sambandhinchina vaadu anedi adugutaru, because manaku 2-3 resignations kaani appointments unnapudu entante they may ask you this question. So andukane idi gurtu pettukondi. Okay, Xuan Phuc ani, he is a Vietnam president, he announced his resignation recently. Okay, next. So I will say to you that, okay, New Zealand, okay, manaku New Zealand lo ever resignation chesaru prime minister, it is the Jacinda Ardern. Okay, Jacinda Ardern, she is a lady and she resigned as a prime minister from New Zealand. Okay, so atana place lo ever ostunnaru ante it is Chris Hipkins, he is going to replace as a prime minister. Okay, as a prime minister. Okay, that is the news. Remember the two names. Okay, next. So this is the headline. ఈ headline మనం న్యూస్ పేపర్ లో చూసాం. ఏంటంటే ఫారెస్ట్ డిపార్ట్మెంట్ ఓకే యాజ్ వెల్ అస్ నాబార్డ్ టు గివ్ స్కిల్ డెవలప్మెంట్ ట్రైనింగ్ టు తారు ట్రైబల్ పీపుల్. ఓకే, ఫారెస్ట్ డిపార్ట్మెంట్ అండ్ నాబార్డ్ ఈస్ గోయింగ్ టు గివ్ స్కిల్ ట్రైనింగ్ టు తారు పీపుల్ అని ఉంది స్టేట్మెంట్. సో మనం వీ హ్యావ్ టు లెర్న్ ఈ తారు ట్రైబల్ పీపుల్స్ ఎవరు ఎక్కడ ఉంటారు అనేది వీ హ్యావ్ టు నో ద ఫ్యూ బేసిక్ డీటెయిల్స్ బికాస్ ఇట్ ఈస్ ఇన్ ద న్యూస్. ఓకే, ఇట్ ఈస్ ఇన్ ద న్యూస్. So Taru, okay, these are the ethnic indigenous people of India belonging to the Terai region of Himalayas. Okay, and there is in the foothills of the Himalayas. They are present both in the Nepal and in the state of Uttar Pradesh. Manaku rendu countries lo unnaru, India lo unnaru, Nepal lo unnaru. Okay, India lo aithe you have to remember the state Uttar Pradesh. Okay, you have to remember the state Uttar Pradesh. Uttar Pradesh state anedi manam gurtu pettukovali. Okay, so Taru are the ethnic indigenous tribal people present in which state of India? Ante Uttar Pradesh. Inka ee ethnic group Nepal lo kuda untaru anamata. Okay, almost in India there are about 170,000 Taru tribal people. They practice agriculture, raise cattle, hunt fish and collect the forest products. These are the occupations that are practiced by the Taru tribal people. Okay, and one more very important is they live in near a wildlife sanctuary called as Kathaniaghat Wildlife Sanctuary. Okay, so now we have to know, okay, where is this Kathaniaghat Wildlife Sanctuary and how these people are affected by the human wildlife conflicts. Okay, they are affected by the wildlife, human wildlife conflicts face chestunnaru kabatti. Okay, so we need to know where is this actually present, Kathaniaghat Wildlife Sanctuary. So this sanctuary is located at Uttar Pradesh, the same state. Okay, and this comes under idi Dudhwa Tiger Reserve area loki vastundi. Okay, and this Kathaniaghat forest provides strategic connectivity between tiger habitats of India and Nepal. Idi important. Manaku recent ga news lo vachina ye tribal ki sambandhinchina okay wildlife sanctuary anedi habitat ga ఒక రెండు కంట్రీస్ మధ్య కనెక్టివిటీని చూపిస్తుందంటే అది ఇండియా అండ్ నేపాల్. దట్ బిలాంగ్స్ టు కథనియాఘాట్ వైల్డ్ లైఫ్ శాంక్చురీ. ఓకే, అండ్ ద ట్రైబ్ దట్ ఈస్ ప్రజెంట్ ఓవర్ దేర్ ఇస్ తారు ట్రైబ్. సో ఏ ట్రైబ్ అక్కడ సంబంధించిన ట్రైబ్ అంటే తారు ట్రైబ్ అని గుర్తుపెట్టుకోవాలి. సో కంప్లీట్ ఈ న్యూస్ లో మీరు ఏం గుర్తుపెట్టుకోవాలంటే తారు ట్రైబ్ ఏంటి, కథనియాఘాట్ వైల్డ్ లైఫ్ శాంక్చురీ ఎక్కడ, ఇవి ఏ రెండు కంట్రీస్ ని కనెక్ట్ చేస్తుంది, ఈ తారు ట్రైబ్స్ యొక్క హ్యాబిటెట్ లొకేషన్ ఎక్కడ, ఈ త్రీ పాయింట్స్ అనేది గుర్తుపెట్టుకుంటే సరిపోతుంది. క్లియర్? నెక్స్ట్. సో నేషనల్ కౌన్సిల్ ఆఫ్ ఎడ్యుకేషన్ రీసెర్చ్ అండ్ ట్రైనింగ్ ఎన్సీఆర్టీ,
ఓకే సో రీసెంట్ గా ఇట్ హస్ నోటిఫైడ్ ఇండియాస్ ఫస్ట్ నేషనల్ అసెస్మెంట్ రెగ్యులేటర్ పరక్ ఓకే పరక్ సో ఓకే సో వాట్ ఇస్ దిస్ పరక్ అంటే దిస్ పరక్ ఈస్ గోయింగ్ టు అసెస్ ఇట్స్ సింప్లీ అనే రెగ్యులేటర్ అంటే మనకు కంట్రీలో ఉన్న స్కూల్స్ ని గానీ స్టేట్స్ లో ఉన్న స్కూల్స్ ని గానీ డిఫరెంట్ ఎడ్యుకేషనల్ బోర్డ్స్ ని అసెస్మెంట్ కానీ అవాల్యుయేషన్ కానీ ఎలా చేయాలో చెప్తుంది మనకు కొత్తగా వచ్చినటువంటి ఎడ్యుకేషన్ పాలసీ నేషనల్ ఎడ్యుకేషన్ పాలసీ 2020 లో వచ్చింది కదా కొత్త పాలసీ ఓకే సో దానికి సైమల్టేనియస్ గా ఈ పరాక్ అనేది ఏంటంటే కొత్తగా ఓకే రెగ్యులర్ ట్రెడిషనల్ ఓకే ఎడ్యుకేషన్ సిస్టమ్ కంటే కూడా ఇప్పుడు కొత్తగా మనం ఎవాల్యుయేషన్ అసెస్మెంట్ అనేది కొత్త పద్ధతిలో జరగాలని ఈ పరాక్ అనే ఒక రెగ్యులేటర్ ని తీసుకురావడం జరిగింది సో ఈ పరాక్ అనే ఓకే రెగ్యులేటర్ రీసెంట్ గా గైడ్ లైన్స్ ని పాస్ చేస్తుంది అనమాట అన్ని స్టేట్ బోర్డ్స్ అన్ని కంట్రీలో ఉన్నటువంటి ఆల్ ఎడ్యుకేషన్ బోర్డ్స్ కి అసెస్మెంట్ సర్వేస్ ఎలా చేయాలన్న దాని గురించి కొత్తగా న్యూ ఇన్నోవేషన్స్ ని తీసుకొస్తుంది సో పరాక్ ఈ సంబంధించి రిలేటెడ్ టు ఎడ్యుకేషన్ ఇట్స్ అనే రెగ్యులేటర్ దేనికి రెగ్యులేటర్ అసెస్మెంట్ ఆఫ్ ఎ స్టూడెంట్స్ పెర్ఫార్మెన్స్ ఓకే అది పరాక్ క్లియర్ సో ఇట్స్ ఏ న్యూ రెగ్యులేటర్ టు ఓవర్సీ ద ప్రాసెస్ అండ్ కండక్ట్ పీరియాడిక్ టెస్ట్ లైక్ నేషనల్ అచీవ్మెంట్ సర్వే స్టేట్ అచీవ్మెంట్ సర్వే మనకు జనరల్ గా ఎగ్జామ్ లో ఇస్తారు కొన్ని పోర్టల్స్ నేమ్స్ ఇచ్చేసి ఓకే దే విల్ ఆస్క్ యూ టు ఫైండ్ అవుట్ విచ్ వన్ ఇస్ రిలేటెడ్ టు వాట్ సో పరాక్ ఇస్ సంథింగ్ ఇస్ రిలేటెడ్ టు ఎడ్యుకేషన్ నెక్స్ట్ మేజర్లీ ఇట్ విల్ వర్క్ ఆన్ త్రీ మేజర్ అసెస్మెంట్ అనమాట ఒకటి లార్జ్ స్కేల్ అసెస్మెంట్ స్కూల్ బేస్డ్ అసెస్మెంట్ ఎగ్జామినేషన్ రిఫార్మ్స్ ఇవి మూడింటి మీద ఈ రెగ్యులేటర్ అనేది పనిచేస్తుంది మెయిన్ ఆబ్జెక్టివ్ ఏంటి యూనిఫామ్ నార్మ్స్ అండ్ గైడ్ లైన్స్ త్రూ అవుట్ ద కంట్రీ అనమాట ఫర్ అసెస్మెంట్ ఇంకేంటి కంట్రీలో ఉన్నటువంటి ఎన్హాన్స్మెంట్ అసెస్మెంట్ ప్యాటర్న్ ని ఎన్హాన్స్ చేయాలి అనేది అది మేజర్ ఇంపార్టెంట్ ఆబ్జెక్టివ్ అనమాట ఎవరిది ఈ పరాక్ ఓకే పరాక్ ఇస్ కంప్లీట్లీ రిలేటెడ్ ఫర్ అసెస్మెంట్ ఓకే అండ్ అదర్ న్యూస్ సో వాట్ ఇస్ దిస్ ఆల్ అబౌట్ ఓకే సో మనకి ఇక్కడ న్యూస్ లో వచ్చింది చేంజింగ్ పాలిటిక్స్ ఇన్కంపాటబుల్ గవర్నర్స్ అని ఒక న్యూస్ వచ్చింది అసలు ఏంటిది చేంజింగ్ పాలిటిక్స్ ఇన్కంపాటబుల్ గవర్నర్స్ అంటే ఏంటి అనేది మనం ఇప్పుడు చూసుకుందాం సి దిస్ ఈస్ ఇన్ ద వెస్ట్ బెంగాల్ దిస్ ఈస్ ఇన్ తమిళనాడు దిస్ ఈస్ ఇన్ ద కేరళ ఓకే సో ఇష్యూ ఆఫ్ గవర్నర్ ఆఫ్ వెస్ట్ బెంగాల్ ఇష్యూ ఆఫ్ గవర్నర్ ఆఫ్ తమిళనాడు ఇష్యూ ఆఫ్ గవర్నర్ ఆఫ్ కేరళ ఓకే ఇక్కడైతే ఏంటి అడ్రస్ ఓకే అంటే ఏంటి గవర్నర్ అడ్రస్ లో స్టేట్ గవర్నర్ అడ్రస్ చేసేటప్పుడు తమిళనాడు స్టేట్ గవర్నమెంట్ ఇచ్చినటువంటి అడ్రస్ ని గవర్నర్ పూర్తిగా చదవలేదు ఓకే కొంత పార్ట్ మాత్రమే చదివారు కొన్ని పార్ట్స్ ని వదిలేశారు ఎందుకు అడిగినప్పుడు వాకౌట్ చేయడం జరిగింది అది రీసెంట్ గా న్యూస్ లో చూసాం జగదీప్ ధన్కర్ ఇక్కడ వెస్ట్ బెంగాల్ సీఎం కి ఉన్న జగదీప్ ధన్కర్ ఆల్సో వీ హావ్ సీన్ సమ్ ఇష్యూస్ ఓకే అంటే గవర్నమెంట్ ఇన్ఫార్మ్ చేయకుండానే అన్ని చేస్తున్న దాని గురించి ఇక్కడ ఇష్యూ చూసాం ఇక్కడ ఏం చూసాం ఇక్కడ కూడా సేమ్ అంతే ఓకే వైస్ ఛాన్సలర్స్ యూనివర్సిటీస్ కి వైస్ ఛాన్సలర్ అపాయింట్మెంట్ లో గవర్నర్ ఇన్వాల్వ్మెంట్ లేకుండా అపాయింట్మెంట్ చేశారన్న దాని గురించి ఇక్కడ కూడా ఇష్యూ చూసాం అంటే ఎవ్రీ టైం ఏంటి ఇండియాలో ఈ గవర్నర్స్ చీఫ్ మినిస్టర్స్ మధ్య ఓకే దెర్ ఇస్ నో కంపాటబుల్ రిలేషన్షిప్ అందుకని ఇది మనకు న్యూస్ లోకి వస్తుంది అనమాట వాళ్ళ మధ్య ఉన్నటువంటి ఇండిఫరెన్సెస్ అనేది మనం న్యూస్ లో చూస్తున్నాం అసలు ఈ ఇండిఫరెన్సెస్ కి కారణం ఏంటి ఎందుకంటే మన కంట్రీ ఈజ్ రూల్డ్ బై వాట్ రూల్ ఆఫ్ లా ఉంది కదా ఓకే రూల్ ఆఫ్ లా యూ హ్యావ్ ఏ కాన్స్టిట్యూషన్ ఓకే ఎవ్రీ పర్సన్ హ్యాడ్ ఏ ఓకే ఫంక్షన్ టు పెర్ఫార్మ్ అండర్ ది లా ఓకే అబైడింగ్ టు ది లా ఎవ్రీబడి హ్యాస్ టు పెర్ఫార్మ్ ఫంక్షన్స్ సో ఎందుకు ఈ డిఫరెన్సెస్ వస్తుంది ఎందుకు మన కాన్స్టిట్యూషన్ లో వీళ్ళ అధికారాలని క్లారిటీగా మెన్షన్ చేయలేదా మరి ఎందుకు ఈ డిఫరెన్స్ వస్తుంది వాళ్ళ వాళ్ళ ఫంక్షన్స్ గురించి ఎందుకు మనకి న్యూస్ లోకి రావడం జరుగుతుంది ఓకే గవర్నర్ ఫంక్షన్స్ ఏంటి ఎక్కడ ఈ డిఫరెన్స్ వస్తుంది అనే దాని గురించి మనం ఇప్పుడు క్లియర్ గా చూద్దాం ఓకే మనకు యాక్చువల్ గా ప్రెసిడెంట్ ఆఫ్ ఇండియాకి సంబంధిస్తే మనకి ఎక్కడా కూడా ఎక్కువ మీరు ఇంతవరకు ఇప్పుడు ఇష్యూస్ చూసి ఉండరు ఓకే ప్రెసిడెంట్ ఆఫ్ ఇండియా కేసెస్ లో అయితే ఎందుకంటే మనకు ప్రెసిడెంట్ ఆఫ్ ఇండియా ఏంటి కౌన్సిల్ ఆఫ్ మినిస్టర్స్ సంబంధించి అంటే వాళ్ళ అడ్వైస్ మేరకు మాత్రమే పని చేయాలని మనకు అమెండ్మెంట్స్ ఉన్నాయి అంటే ఏంటి మహా అంటే ఒక ప్రెసిడెంట్ ఆఫ్ ఇండియా ఒక బిల్ ని ఒకసారి రిటర్న్ పంపిస్తాడు కానీ మళ్ళీ కౌన్సిల్ ఆఫ్ మినిస్టర్ ఆ బిల్ ని ప్రెసిడెంట్ ఆఫ్ ఇండియాకి పంపించినప్పుడు ఆ ప్రెసిడెంట్ ఆఫ్ ఇండియా కంపల్సరీ ఆ బిల్ ని అసెంట్ చేయాలి
కంపల్సరీ ఆ బిల్ ని అసెంట్ చేయాలి మళ్ళీ సెకండ్ టైం రిటర్న్ పంపించడానికి ఉండదు అంటే ప్రెసిడెంట్ కేసులో డిస్క్రిషనరీ పవర్స్ అనేవి ప్రెసిడెంట్ కి లేవు దేర్ ఆర్ నో సచ్ డిస్క్రిషనరీ పవర్స్ ఫర్ ద ప్రెసిడెంట్ ఆఫ్ ఇండియా ఓకే మరి గవర్నర్ కి సంబంధించి ఏం డిస్క్రిషనరీ పవర్స్ ఉన్నాయో ఇప్పుడు చూద్దాం ఓకే మనకు గవర్నర్ కి రెండు రకాల డిస్క్రిషనరీ పవర్స్ ఉంటాయి రిమెంబర్ కాన్స్టిట్యూషనల్ డిస్క్రిషన్ యాస్ వెల్ యాస్ సిట్యుయేషనల్ డిస్క్రిషన్ ఓకే కాన్స్టిట్యూషనల్ డిస్క్రిషన్ సిట్యుయేషనల్ డిస్క్రిషన్స్ అనేవి ఉంటాయి ఓకే సీ మనకు ఆర్టికల్ 200 201 ప్రకారం ప్రెసిడెంట్ ఆఫ్ ఇండియా కెన్ రిజర్వ్ ఒక స్టేట్ బిల్ ని ప్రెసిడెంట్ కి రిజర్వ్ చేయొచ్చు ఓకే స్టేట్ బిల్ ని ప్రెసిడెంట్ ఆఫ్ ఇండియా అసెంట్ కి పంపించొచ్చు దీని ఏమంటాం కాన్స్టిట్యూషనల్ డిస్క్రిషన్ అని అంటాం ఓకే కాన్స్టిట్యూషనల్ డిస్క్రిషన్ అని అంటాం నెక్స్ట్ ఏంటి 5th షెడ్యూల్ అండ్ 6th షెడ్యూల్ అంటే ఏంటి షెడ్యూల్డ్ ట్రైబ్స్ షెడ్యూల్డ్ కాస్ట్ కి సంబంధించి వాళ్ళ యొక్క రిజర్వేషన్ ఐ మీన్ వాళ్ళ యొక్క రెస్పాన్సిబిలిటీకి సంబంధించి గవర్నర్ కి కాన్స్టిట్యూషనల్ డిస్క్రిషన్ అనేది ఉంటుంది అంటే ఒక ఏరియాని ఒక షెడ్యూల్డ్ ఏరియా డిసైడ్ చేయొచ్చా ట్రైబల్ ఏరియాగా డిసైడ్ చేయొచ్చా దాని గురించి క్వశ్చన్ ఇంకా వస్తే మనం ఫస్ట్ ప్రిఫరెన్స్ ఇచ్చేది గవర్నర్ కి సో గవర్నర్ కి అక్కడ కాన్స్టిట్యూషనల్ డిస్క్రిషన్ అనేది ఉంటుంది నెక్స్ట్ చీఫ్ మినిస్టర్ దగ్గర నుంచి అడ్మినిస్ట్రేషన్ కి సంబంధించి ఏ మ్యాటర్ గురించి అయినా కూడా తెలుసుకునే ఒక డిస్క్రిషన్ అనేది గవర్నర్ కి ఉంటుంది ఆ డిస్క్రిషన్ ని మనం కాన్స్టిట్యూషనల్ డిస్క్రిషన్ అంటాం అంటే ఎనీ మ్యాటర్ హీ కెన్ సీక్ ఎనీ ఇన్ఫర్మేషన్ ఫ్రమ్ ది చీఫ్ మినిస్టర్ విత్ రిగార్డ్ టు అడ్మినిస్ట్రేటివ్ అండ్ లెజిస్లేటివ్ మ్యాటర్స్ ఈ రెండు మ్యాటర్స్ కి సంబంధించి అట్ ఎనీ పాయింట్ ఆఫ్ టైం హీ కెన్ ఆస్క్ ది ఇన్ఫర్మేషన్ ఫ్రమ్ ది గవర్నర్ అండ్ టేక్ ది ఇన్ఫర్మేషన్ దట్ వాజ్ ద స్టాండ్ గివెన్ ఫర్ ద గవర్నర్ విత్ రెస్పెక్ట్ టు కాన్స్టిట్యూషనల్ డిస్క్రిషన్ ఇది గవర్నర్ యొక్క కాన్స్టిట్యూషనల్ డిస్క్రిషన్ అది మనకు కాన్స్టిట్యూషన్ లో క్లియర్ గా మెన్షన్ చేసి ఉంది దెన్ సిచ్యువేషనల్ డిస్క్రిషన్ ఏంటో చూద్దాం ఇప్పుడు ఈ సిచ్యువేషనల్ డిస్క్రిషన్ అనేది ఎప్పుడు ఉండదు ఎప్పుడైనా ఒకసారి వస్తూ ఉంటుంది అదేంటో చూద్దాం అపాయింట్మెంట్ ఆఫ్ ఎ చీఫ్ మినిస్టర్ ఓకే వెన్ దెర్ ఇస్ నో పార్టీ హ్యాస్ ఎ క్లియర్ కట్ మెజారిటీ అంటే ఏ పార్టీకి కూడా క్లారిటీ మెజారిటీ అంటే క్లియర్ కట్ మెజారిటీ లేనప్పుడు ఓకే హీ కెన్ యూజ్ హిస్ సిచ్యువేషనల్ డిస్క్రిషన్ ఆర్ ఒకవేళ ఆఫీస్ లో ఉన్నటువంటి సీఎం కనుక అంటే వెన్ హీ వాజ్ ఇన్ యాజ్ అ సీఎం ఓకే తను చనిపోయినప్పుడు ఎవరు అంటే ఆబ్వియస్ సక్సెసర్ లేనప్పుడు కూడా హీ కెన్ యూజ్ హిస్ డిస్క్రిషనరీ పవర్ ఐ మీన్ సిచ్యువేషనల్ డిస్క్రిషన్ నెక్స్ట్ ఇంకోటి ఏంటి డిస్మిసల్ ఆఫ్ కౌన్సిల్ ఆఫ్ మినిస్టర్స్ ఎప్పుడైతే వాళ్ళు కాన్ఫిడెన్స్ ఆఫ్ ద స్టేట్ అసెంబ్లీని కోల్పోతారో వాళ్ళని డిస్మిస్ చేసే అధికారం కూడా ఉంటుంది దాన్ని సిచ్యువేషనల్ డిస్క్రిషన్ అని అంటాం థర్డ్ వన్ ఏంటి ఓకే కౌన్సిల్ ఆఫ్ మినిస్టర్స్ గనక వాళ్ళ యొక్క మెజారిటీని గనక లూజ్ అయితే అసెంబ్లీలో ఓకే హీ కెన్ డిజాల్వ్ ద స్టేట్ అసెంబ్లీ హీ కెన్ డిజాల్వ్ ద స్టేట్ అసెంబ్లీ ఈ త్రీ కేసెస్ అనేవి గవర్నర్ సిచ్యువేషనల్ డిస్క్రిషన్స్ అని అంటాం ఈ మూడింటిని ఏమంటే మనం కాన్స్టిట్యూషనల్ డిస్క్రిషనరీ పవర్స్ అని అంటాం సో ఈ కాన్స్టిట్యూషనల్ డిస్క్రిషన్స్ ఈ సిచ్యువేషనల్ డిస్క్రిషన్స్ అధికారాలు ఉండడం వల్ల ఏమవుతుందంటే మనకు ఫ్రీక్వెంట్ గా చీఫ్ మినిస్టర్స్ కి గవర్నర్స్ మధ్య ఏం కంపాటబిలిటీ అనేది ఉండడం జరుగుతూ ఉంది ఓకే నెక్స్ట్ సో టుడే ఐ మీన్ ఎస్టర్డే ఆన్ 23rd January వి హావ్ సెలబ్రేటెడ్ ద 126th బర్త్ యానివర్సరీ ఆఫ్ సుభాష్ చంద్రబోస్ సో ప్రైమ్ మినిస్టర్ వెల్ హానరింగ్ దిస్ హీ ఆల్సో రిమెంబర్ దట్ బాలా సాహెబ్ థాకరే ఆన్ హిస్ బర్త్ యానివర్సరీ రిమెంబర్ బాలా సాహెబ్ థాకరే ఈజ్ ఆల్సో బర్త్డే ఆన్ 23rd January మహారాష్ట్ర ఓకే and details of this details of his party and all other details mam next coming class lo anni detail ga chuddam okay mana election party system chadvetappudu ivanni detail ga chuddam next a reminder of flaws in india's urbanization policies anoka news anedi manam chusam okay urbanization policy gurinchi okay ఏంటో చూద్దాం మనకు యాక్చువల్గా వరల్డ్ బ్యాంక్ ఒక రిపోర్ట్ ఇవ్వడం జరిగింది ఆ రిపోర్ట్ ప్రకారం ఏంటంటే ఇండియన్ అర్బన్ ఇన్ఫ్రాస్ట్రక్చర్ నీడ్స్ ఆల్మోస్ట్ $840 బిలియన్ టు ఓకే క్రాస్ అంటే విత్ ఇన్ 15 ఇయర్స్ అంటే ఇప్పుడు మనకి ఏమవుతుంది రూరల్ ఏరియాస్ నుంచి అర్బన్ ఏరియాస్ లోకి మైగ్రేషన్స్ అనేది ఎక్కువగా జరుగుతుంది ఎందుకంటే మేబీ బికాస్ ఆఫ్ ఎడ్యుకేషన్ కి కావచ్చు ఎంప్లాయ్మెంట్ కి కావచ్చు ఫర్ అదర్ ఇన్ఫ్రాస్ట్రక్చర్ యొక్క నెసెసిటీ కావచ్చు లేకపోతే ఏదైనా జాబ్ కోసం అవ్వచ్చు వర్క్ కోసం అవ్వచ్చు ఒక డొమెస్టిక్ హెల్ప్ గురించి అవ్వచ్చు
ఓకే బికాజ్ దర్ ఇస్ ఏ మనకు అర్బన్ ఏరియాస్ లో దర్ ఇస్ మోర్ ఛాన్స్ ఫర్ ఎకనామిక్ డెవలప్మెంట్ ఎందుకంటే మనకి ఇండస్ట్రీస్ కానీ ఐటీ సెక్టర్స్ కానీ ఎడ్యుకేషన్ సెక్టర్స్ కానీ ఎక్కువగా మనకు అర్బన్ ఏరియాస్ లో ఉంటాయి కాబట్టి వర్క్ పొటెన్షియల్ ఉన్న ఏరియా కాబట్టి మైగ్రేషన్స్ అనేవి మనకు రూరల్ ఏరియాస్ నుంచి అర్బన్ ఏరియాస్ లోకి జరుగుతూ ఉంటాయి సో మనకు అర్బన్ ఏరియాస్ లో ఇన్ఫ్రాస్ట్రక్చర్ అంటే ఇలా మైగ్రేట్ అవుతున్న పాపులేషన్ ని అకామిడేట్ చేయడానికి కావాల్సినంత ఇన్ఫ్రాస్ట్రక్చర్ మనకు ఉందా లేదా అనే దాన్ని క్వశ్చన్ అన్నమాట సో దానికి సంబంధించి వరల్డ్ బ్యాంక్ ఏం చెప్తుందంటే ఇండియాలో అర్బన్ ఇన్ఫ్రాస్ట్రక్చర్ ఏంటి అర్బన్ ఏరియాస్ లో రోడ్స్ కానీ వాటర్ ఫెసిలిటీ కానీ ఎలక్ట్రిసిటీ ఫెసిలిటీ కానీ రోడ్ ట్రాఫిక్ మెయింటెనెన్స్ కానీ ఇంకే దీనికి అంటే అర్బన్ ఏరియాస్ లో ఎనీ పబ్లిక్ ఇన్ఫ్రాస్ట్రక్చర్ ఓకే అవన్నిటిని డెవలప్ చేయాలంటే ఎంత కావాలంటారు ఓకే డాలర్స్ 840 బిలియన్స్ అనేది మనకు రిక్వైర్మెంట్ ఉంటుంది వచ్చే 15 సంవత్సరాలలో అంటూ వరల్డ్ బ్యాంక్ ఒక రిపోర్ట్ ఇవ్వడం జరిగింది ఓకే మనకు బై 2036 అకార్డింగ్ టు వరల్డ్ బ్యాంక్ ఏంటంటే బై 2036 600 మిలియన్ పీపుల్ విల్ బి లివింగ్ ఇన్ అర్బన్ ఏరియాస్ అంట ఓకే సో ఆల్మోస్ట్ 40% పాపులేషన్ 2036 కల్లా ఓకే ఇట్ విల్ కమ్ టు అర్బన్ ఏరియాస్ నా ఇప్పుడు ఆల్మోస్ట్ మనకు అరౌండ్ సమ్ 34-36% అంటున్నారు ఐ మీన్ 32-34% అంటున్నారు అర్బన్ ఏరియాస్ లో పాపులేషన్ సో దట్ మే మూవ్ అప్ టు 40% అని చెప్పేసి the world bank is estimating that is around by 2036 is gurtu pettukondi ee year kanna 600 million population perugutundi india lo ante by 2036 ఎంత పర్సంటేజ్ అవుతుందంటే అర్బన్ ఏరియాస్ లో 40% ప్రెసెంట్ క్యాపిటల్ ఎక్స్పెండిచర్ మనకు మామూలుగా అర్బన్ ఏరియాస్ లో ఇన్ఫ్రాస్ట్రక్చర్ ని డెవలప్ చేసే ప్రాసెస్ లో మన ఇండియాలో ట్రెండ్ ఎలా ఉందంటే 48% సెంట్రల్ గవర్నమెంట్ కాంట్రిబ్యూట్ చేస్తుంది ఓకే 24% స్టేట్ గవర్నమెంట్ 15% ఏంటంటే ఆ సిటీ గవర్నమెంట్స్ స్పెండ్ చేస్తున్నాయి పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ 3% కమర్షియల్ డెప్త్ 2% సో ఇదంతా చూసుకుంటే మీకు ఏమర్థమవుతుంది సెంట్రల్ గవర్నమెంట్ స్పెండింగ్ మోర్ ఎక్స్పెండిచర్ ఆన్ అర్బన్ ఇన్ఫ్రాస్ట్రక్చర్ అంటే ఇక్కడ మనకు పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్ అంటే ప్రైవేట్ ఇన్వాల్వ్మెంట్ అనేది చాలా తక్కువగా ఉంది జస్ట్ ఓన్లీ 3% ఎప్పుడైతే ఈ పర్సంటేజ్ ఇంక్రీజ్ అవుతుందో అప్పుడే యూ కెన్ రీచ్ అ కంప్లీట్ అర్బన్ ఇన్ఫ్రాస్ట్రక్చర్ ఫెసిలిటేటెడ్ సిటీ అని చెప్పొచ్చు క్లియర్ ఓకే సో మనకు యాక్చువల్లీ 3 ప్రోగ్రామ్స్ ఉన్నాయి మనకు ప్రీవియస్ క్లాస్ లో మీకు చెప్పాను స్మార్ట్ సిటీ మిషన్ అమృత్ ప్రధాన మంత్రి ఆవాస్ యోజన ఇవన్నీ డెవలప్మెంట్స్ కోసం గవర్నమెంట్ ఫర్ 5 ఇయర్స్ ప్రోగ్రామ్స్ ని అనౌన్స్ చేసింది అండ్ ఇట్ ఇస్ స్పెండింగ్ లాక్స్ ఆఫ్ క్రోర్స్ ఆఫ్ అమౌంట్ కేవలం ఏంటి మన అర్బన్ ఏరియాస్ ని కంపాటబుల్ గా చేయాలి అంటే పెరుగుతున్న పాపులేషన్ కి ఓకే కన్సిస్టెంట్ అంటే రిలయంట్ అయ్యే విధంగా అర్బన్ ఏరియాస్ ని డెవలప్ చేయాలనే ఉద్దేశంతో ఈ స్కీమ్స్ ని 2015 లో సెంట్రల్ గవర్నమెంట్ జూన్ 25 తీసుకురావడం జరిగింది ప్రధాన మంత్రి ఆవాస్ యోజన ఫర్ అబౌట్ హౌసింగ్స్ ఓకే దీంతో ఓకే అమృత్ ఈస్ అబౌట్ రినువబుల్ అర్బన్ ట్రాన్స్మిషన్స్ ఓకే స్మార్ట్ సిటీస్ ఇట్లాగా ఈ 3 కేటగిరీ ఆఫ్ సిటీస్ టూ కేటగిరీస్ ఆఫ్ సిటీస్ అండ్ 1 హౌసింగ్ ప్రోగ్రామ్ ఇవన్నిటిని కూడా తీసుకుంది ఎందుకు కేవలం అర్బన్ ఏరియాస్ ని కంపాటబుల్ గా చేయాలి ఓకే నెక్స్ట్ సో వాట్ ఇస్ దిస్ కన్సూమర్ అఫేర్స్ మినిస్ట్రీ బ్రింగ్స్ ఫ్రేమ్ వర్క్ ఫర్ సోషల్ మీడియా ఇన్ఫ్లుయెన్సెస్ మన మధ్య చూస్తున్నాం కదా సోషల్ మీడియా ఇన్ఫ్లుయెన్సెస్ పెరిగిపోతున్నారు యూట్యూబ్ లో అని ఆఫ్టర్ దిస్ సో ఈ రీసెంట్ కన్సూమర్ అఫేర్స్ ఒక కొత్త స్టేట్మెంట్ ని రిలీజ్ చేసింది ఏంటంటే ఓకే సోషల్ ఇన్ఫ్లుయెన్సెస్ అండ్ సోషల్ మీడియా ఇన్ఫ్లుయెన్సెస్ కానీ సెలబ్రిటీస్ కానీ వాళ్ళు దే హ్యావ్ టు డిస్క్లోజ్ దేర్ ఎండోర్స్మెంట్స్ ఆఫ్ ఎనీ బ్రాండ్స్ ఓకే వాళ్ళు అంటే వాళ్ళు ఏదైనా ఒక బ్రాండ్ ని ప్రమోట్ చేసేటప్పుడు వాళ్ళు ఓకే ఆ బ్రాండ్ మేనేజ్మెంట్ తోటి ఏదైతే ఎండోర్స్మెంట్ చేసుకుంటారో ఆ విషయాలను అన్నింటినీ కూడా వీళ్ళు డిస్క్లోజ్ చేయాలి ఓకే డిస్క్లోజ్ చేయాలి ఇన్ కేస్ కనుక చేయకపోతే ఆల్మోస్ట్ 50 లాక్ రూపీస్ ఫైన్ అంటూ ఓకే ఇన్ఫ్లుయెన్సర్స్ మీద సెలబ్రిటీస్ మీద అంటే వాళ్ళు ప్రమోట్ చేసే ప్రోడక్ట్స్ వాళ్ళు ప్రమోట్ చేసే ఏదైనా ఒక ఎనీ ప్రోడక్ట్ ని కంట్రోల్ చేయడానికి సో ఓకే ద కన్సూమర్ మినిస్ట్రీ అనేది ఈ విధంగా తీసుకొచ్చింది ఎందుకంటే ఇది స్టాప్ చేయకపోతే ఏమవుతుంది దెన్ కన్సూమర్ అల్టిమేట్లీ ఏమవుతాడు కన్సూమర్ బిహేవియర్ అనేది వీళ్ళందరూ చేంజ్ చేస్తున్నారు కదా సోషల్ మీడియా ఇన్ఫ్లుయెన్సెస్ కానీ సెలబ్రిటీస్ కానీ వాళ్ళు ఏం ట్రై చేస్తున్నారు కన్సూమర్ బిహేవియర్ ని ఆల్టర్ చేసే ప్రాసెస్ లో వెళ్తారు కాబట్టి దే బ్రాట్ అనే సంథింగ్ ఒక మానిటరింగ్ సిస్టమ్ ఉంటుంది మీ పైన అని చెప్తూ ఓకే ఇన్ కేస్ దాన్ని ఎవరైనా క్రాస్ చేసినప్పుడు ఫైన్ పెనాల్టీస్ అనేవి ఉంటాయంటూ కన్సూమర్ అఫేర్స్ మినిస్టర్ రీసెంట్ గా ఒక స్టేట్మెంట్ ఇవ్వడం జరిగింది సో సోషల్ మీడియా ఇన్ఫ్లుయెన్సెస్ అండ్ సెలబ్రిటీస్ ఆర్ నౌ హ్యావింగ్ ఎ చెక్ ఆన్ దెమ్
మానిటరింగ్ ఆన్ దెమ్ వైల్ ప్రమోటింగ్ ఎనీ బ్రాండ్. వాళ్ళు కంపల్సరీగా దానికి సంబంధించి వాళ్ళు ఏం ఎండార్స్మెంట్స్ చేసుకున్నారో అవన్నింటినీ కూడా డిస్క్లోజ్ చేయాలి. చేయకపోతే ఇట్ ఈస్ ఫైన్. ఓకే, ఇట్ ఈస్ ఫైనబుల్ అప్ టు 50 lakhs అకార్డింగ్ టు కన్స్యూమర్ ప్రొటెక్షన్ యాక్ట్ ఆఫ్ 2019. కన్స్యూమర్ ప్రొటెక్షన్ యాక్ట్ 2019 లో చాలా ఫ్లెక్సిబిలిటీస్ ఉన్నాయి, దాంట్లో ఇది కూడా ఒకటి. ఇది రీసెంట్ గా వచ్చిన చేంజ్. నెక్స్ట్, సో కోడ్ ఆన్ గిగ్ వర్కర్. మనకి ఈ మధ్య రీసెంట్ లో న్యూ ఎక్కువగా వచ్చేది ఏంటి, గిగ్ వర్కర్. మనకు జొమాటోలో పనిచేసే వాళ్ళు కానీ ఊబర్ లో కానీ మెనీ ఆఫ్ ది ఎంప్లాయీస్ ఆర్ కాల్డ్ ఎస్ గిగ్ వర్కర్స్ బికాస్ వాళ్ళని అన్ఆర్గనైజ్డ్ ఆర్ అన్ఆర్గనైజ్డ్ సెక్టర్ కింద కాకుండా దే ఆర్ సింప్లీ కాల్డ్ ఎస్ ఎ గిగ్ వర్కర్స్ బికాస్ దెర్ ఈస్ నో, ఇక్కడ ఏంటి, ఎంప్లాయర్ ఎంప్లాయీ రిలేషన్షిప్ అనేది ఉండదు. దే వర్క్ ఫర్ సర్టన్ పీరియడ్ ఆఫ్ ద టైమ్, దే టేక్ ద బెనిఫిట్, దెన్ దేర్ ఎక్స్టెండెడ్ అంతేకానీ దెర్ ఈస్ నాట్ ఆర్గనైజ్డ్ ఎంప్లాయర్ ఎంప్లాయీ రిలేషన్షిప్ ఉండదు కాబట్టి దట్ ఈస్ సంథింగ్ కాల్డ్ ఎస్ ఎ గిగ్ ఎంప్లాయ్మెంట్ ఆర్ గిగ్ వర్కర్స్ అని అంటారు. మనకు చూడండి, ఇది నీతి ఆయోగ్ లాంచ్డ్ ఇండియాస్ బూమింగ్ గిగ్ అండ్ ప్లాట్ఫామ్ ఎకానమీ. ఓకే, అకార్డింగ్ టు ద రిపోర్ట్ ఇండియాస్ గిగ్ వర్క్ ఫోర్స్ ఈస్ ఎక్స్పెక్టెడ్ టు ఎక్స్పాండ్ 2.35 crore బై 2030 కల్లా 2.35 crores కి పెరుగుతుందని రిపోర్ట్ ఇవ్వడం జరిగింది. ఓకే, 2020-2021 లోనే 77 lakhs వర్కర్స్ వర్ ఎంగేజ్ ఇన్ ద గిగ్ ఎకానమీ అని మనకు ఇప్పటి వరకు ఉన్నటువంటి స్టాటిస్టిక్స్. ఎంతమంది, 77 lakhs. ఓకే, నెక్స్ట్, దే కాన్స్టిట్యూటెడ్ 2.6% ఆఫ్ నాన్ అగ్రికల్చర్ వర్క్ ఫోర్స్. ఓకే, అండ్ 1.5% ఆఫ్ టోటల్ వర్క్ ఫోర్స్ ఇన్ ఇండియా. ఓకే, దట్ ఈస్ ద స్టాటిస్టిక్స్ దట్ ఆర్ రిలీజ్డ్ రిగార్డింగ్ ద గిగ్ వర్కర్స్. ఓకే, మనము కోడ్ ఆన్ సోషల్ సెక్యూరిటీ ఉంటుంది, మనకి కోడ్ ఆన్ సోషల్ సెక్యూరిటీ రిఫార్మ్స్ అన్ని కూడా ఆఫ్టర్ నరేంద్ర మోడీ గవర్నమెంట్ వచ్చాయి. లేబర్ రిఫార్మ్స్ లో కోడ్ ఆన్ సోషల్ సెక్యూరిటీ 2020 ప్రకారం వాట్ ఈస్ ద డెఫినేషన్ ఆఫ్ ఎ గిగ్ వర్కర్ అంటే, a person who performs work or participates in work arrangements and earns from such activity outside the traditional employer employee relationship, okay, that is something called as a gig work. Okay, he will perform the work, he will participate in the work, but that employer and employee does not have any sort of relationship, and that is something called as a gig worker. Okay, నెక్స్ట్, చాట్ జీపీటీ. సో రీసెంట్ గా మనం చాట్ జీపీటీ అనేది చూస్తున్నాం. వాట్ ఈస్ దిస్ చాట్ జీపీటీ? ఇట్స్ అనే చాట్ బోట్. ఓకే, మనం జనరల్ గా మీరు ఎప్పుడు జొమాటో కానీ ఇంకేదైనా ఒక యాప్ కి మెసేజ్ చేసినప్పుడు మీకు వెంటనే రిప్లై వస్తుంటుంది కదా, సంబడి విల్ కమ్ ఆన్ టు యువర్ చాటింగ్. సో సిమిలర్లీ దిస్ ఈస్ ఆల్సో చాట్ జీపీటీ ఈస్ వన్ సచ్ థింగ్. దిస్ ఈస్ అన్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్. ఓకే, ఓపెన్ ఐ అని ఒక కంపెనీ దీన్ని స్టార్ట్ చేసింది. ఓకే, so chat gpt is a type of language model that utilizes advanced machine learning techniques, that is artificial intelligence. Okay, this is something like a completely artificially intelligent system where they use generative pre-trained transformer gpt anta, ante already prepared chestaru how to respond anedi, that is generative pre-trained transformers ni use chestaru so that they'll have a conversation. Okay, they'll have a conversation. So chat gpt is one such artificial intelligence, a new technology which is going to have a human like interface or human like conversation with a machine. Okay, ante manaku inta mundu already alexa ilanti konni konni unnai. So vaatiki the difference entante, they have certain limitations. ఇక్కడ ఏంటంటే చాలా ఓకే న్యూ ఫ్యాక్టర్స్ అనేవి దీంట్లో ఇంక్లూడ్ చేయడం అనేది జరిగింది. దట్ విల్ సీ ఇన్ ద ఫర్దర్ క్లాస్. బట్ రిమెంబర్, చాట్ జీపీటీ ఈజ్ అని ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఓకే బై ఓపెన్ ఐ ఏఐ కంపెనీ. ఓకే, దట్ ఈస్ జనరేటివ్ ప్రీ ట్రైన్డ్ ట్రాన్స్ఫార్మర్. సో చాట్ జీపీటీ ఇన్ సైబర్ సెక్యూరిటీ, వాట్ ఈస్ ద రోల్ ఆఫ్ చాట్ జీపీటీ ఇన్ సైబర్ సెక్యూరిటీ చూద్దాం. సో చాట్ జీపీటీ హ్యాస్ బికమ్ అన్ ఇంపార్టెంట్ టూల్ ఫర్ ద సైబర్ సెక్యూరిటీ. ఓకే, దిస్ ఐస్ సే టు దట్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ బేస్డ్ సిస్టమ్, దిస్ విల్ హెల్ప్ టు డిటెక్ట్ అండ్ ప్రివెంట్ సైబర్ అటాక్స్ బై అనలైజింగ్ లార్జ్ అమౌంట్స్ ఆఫ్ డేటా. అంటే ఇప్పుడు దీన్ని సైబర్ సెక్యూరిటీలో కూడా యూజ్ చేయడానికి అప్లికేషన్స్ ఉన్నాయన్నమాట. ఏమవుతుందంటే, లార్జ్ అమౌంట్ ఆఫ్ డేటాని అనలైజ్ చేసి మనకు కావాల్సింది ఏంటో తీసి పెడుతుంది అనమాట. సో దట్ వాట్ హ్యాపన్స్,
things becomes easy when the larger data is present in front of you. Okay, so identifying patterns, anomalies and making predictions, ivanniitni kuda it can do very efficiently. బికాస్ మనకు క్రైమ్ సిస్టమ్లో ఇన్వెస్టిగేషన్లో లార్జర్ డేటా ఉన్నప్పుడు ఏమవుతుంది, ఐడెంటిఫై బికమ్స్ వెరీ నో ప్రాబ్లమాటిక్. అంటే హ్యూమన్ ఇన్వాల్వ్మెంట్ ఉన్నప్పుడు ఏమవుతుంది, ఎర్రర్ పాసిబిలిటీ అనేది ఎక్కువగా ఉంటుంది. సో అవన్నీ మినిమైజ్ చేయడానికి మనకు ఒక మెషిన్ లెర్నింగ్ సిస్టమ్ అనేది, ఒక ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అనేది యూజ్ అవుతుంది. ఓకే, సో దట్ విల్ గివ్ అస్ ఎ బెటర్ రిజల్ట్స్, దట్ విల్ గివ్ అస్ ఎ బెటర్ రిజల్ట్స్. నెక్స్ట్, so artificial intelligence based system can quickly and automatically respond by shutting down affected system, quarantine compromised data, alerting security teams. So itla automatically shut down ayipodam valla em avutundi, it will alert the teams anamata. Okay, and this also plays a crucial role in threat intelligence by analyzing the data from various sources. Threat analyzing or threat intelligence, okay, ఫర్ ఎమర్జింగ్ థ్రెడ్స్ అండ్ పొటెన్షియల్ అటాక్ వెక్టర్స్, ఇవన్నిటి నుంచి కూడా ఇది ముందు మనకి ఇన్ఫార్మ్ చేయడం అనేది జరుగుతుంది. ఇక్కడ గ్రేటర్ పాసిబిలిటీ ఏంటంటే లార్జర్ అమౌంట్స్ ఆఫ్ ద డేటాని ఇట్ కెన్ ఫిల్టరేట్. ఓకే, చాలా అనామలీస్ని ఫిల్టరేట్ చేస్తుంది అనమాట. అంటే మన స్పెసిఫిసిటీ ఉన్నప్పుడు దిస్ విల్ ప్రొవైడ్ ద అక్యురేట్ రిజల్ట్స్. ఓకే, సో టుడే ఇస్ ద 24th. Is a international day of education, is already manam enna chusam. So once again to remember you, 24th January 2023, international education day. Next, so what is this annual survey of education report 2022? So remember, this report is given by Pratham, a foundation, an NGO foundation. Pratham, this is an NGO foundation. Okay, సో మన రిపోర్ట్ ఏంటో చూద్దాం. సిన్స్ 2005 యాన్యువల్ స్టూడెంట్ ఎడ్యుకేషన్ రిపోర్ట్ అనేది ఇవ్వడం జరుగుతుంది 2005 నుంచి. సో మనకి ఏజ్ గ్రూప్ ఆఫ్ 6 to 14 ఇయర్స్, స్కూల్ చిల్డ్రన్ యొక్క ఎన్రోల్మెంట్ ట్రెండ్ ఎలా ఉంది, అటెండెన్స్ ఎలా ఉంది, రీడింగ్ అండ్ అర్థమెటిక్ ఎబిలిటీస్ ఎలా ఉన్నాయనే దాని గురించి ఈ పర్టికులర్ యాన్యువల్ స్టూడెంట్ ఎడ్యుకేషన్ రిపోర్ట్ అనేది మనకు రిపోర్ట్ ఇవ్వడం జరుగుతుంది. ఓకే, రిమెంబర్ దాట్. సో కొన్ని ఇంపార్టెంట్ ఫైండింగ్స్ ఏంటో చూద్దాం. సో ఎన్రోల్మెంట్ రేట్ ఓకే ఇంక్రీస్డ్ ఫ్రమ్ 97.2 to 98.5% అండ్ కంపేర్ టు 2018 to 2022. దేంట్లో ఎన్రోల్మెంట్ రేట్, స్టూడెంట్స్ ఎన్రోల్మెంట్ అనేది పెరిగింది. నెక్స్ట్, గవర్నమెంట్ స్కూల్లో ఎన్రోల్మెంట్ ఎంత పెరిగిందంట, 65.8 to 72.9% పెరిగింది. 65.8 to 72.9. దెన్ ఆల్మోస్ట్ 8500 ప్రైవేట్ స్కూల్స్ అనేవి షట్ డౌన్ అవ్వడం జరిగింది ఈ 2 ఇయర్స్లో. అండ్ నెక్స్ట్, స్టూడెంట్ అవైలింగ్ ప్రైవేట్ ట్యూషన్స్ ఇన్ రూరల్ రీజనల్ ఇంక్రీజ్ ఎంతవరకు పెరిగిందంట అంటే 30.5% ఆఫ్ స్టూడెంట్స్ ఆర్ రిలయింగ్ ఆన్ ప్రైవేట్ ట్యూషన్స్ అకార్డింగ్ టు ద యాన్యువల్ స్టూడెంట్ ఎడ్యుకేషన్ రిపోర్ట్. సో దిస్ ఇస్ ద స్టోరీ ఆఫ్ యాన్యువల్ స్టూడెంట్ ఎడ్యుకేషన్ రిపోర్ట్. ఎవరు ఇస్తారు ఇది? ప్రథమ్ ఫౌండేషన్. ఎప్పటి నుంచి ఇస్తుంది? 2005. ఎప్పుడు? యాన్యువల్లీ. దేనికి సంబంధించి అంటే చిల్డ్రన్ ఆఫ్ ఏజ్ గ్రూప్, ఇది గుర్తుపెట్టుకోండి, ఏజ్ గ్రూప్ 6 to 14. ఓకే, వాళ్ళ యొక్క అటెండెన్స్, ఎన్రోల్మెంట్, ఆర్థమెటిక్ ఎబిలిటీస్ ఎలా ఉన్నాయనే దాని గురించి మనకు యాన్యువల్గా రిపోర్ట్ ఇస్తుంది. సో దానికి సంబంధించిందే ఈ రిపోర్ట్. సో గవర్నమెంట్ స్కూల్స్లో ఎంత పర్సెంటేజ్ పెరిగింది ఇక్కడ? 65.8 to 72.9%. ఓకే, సో నెక్స్ట్, బేసిక్ రీడింగ్ డ్రాప్డ్ టు ప్రీ 2012 లెవెల్. ఓకే, ఓన్లీ 30% ఆఫ్ స్టూడెంట్స్ ఇన్ క్లాస్ 3 ఇన్ గవర్నమెంట్ స్కూల్స్ కుడ్ రీడ్ క్లాస్ 1 టెక్స్ట్ కంపేర్డ్ టు 37% ఇన్ 2008. అంటే అంటే క్లాస్ 3 స్టూడెంట్, థర్డ్ క్లాస్ స్టూడెంట్కి ఫస్ట్ క్లాస్ బుక్ ఇస్తే దాంట్లో చదివే వాళ్ళు ఎంతమంది ఉన్నారని చూస్తే, ఓకే, దట్ వాజ్ 37% ఇన్ 2018 అండ్ దట్ ఈస్ 30% ఇన్ 2020. That's wrong, okay? అంటే 2012 కంటే ముందు ఎలా ఉండిందో అక్కడ పడిపోయింది అని చెప్పేసి రిపోర్ట్ ఇవ్వడం జరుగుతుంది. ద ప్రపోర్షన్ ఆఫ్ రూరల్ హౌస్ హోల్డ్స్ విత్ స్మార్ట్ ఫోన్స్ వేర్ డబుల్ ఫ్రమ్ 36 to 74.8%. సో స్మార్ట్ ఫోన్స్ యూసేజ్ ప్రపోర్షన్లో మాత్రం ఇట్ వాజ్ ఇంక్రీజ్డ్, ఇట్ వాజ్ డబుల్డ్. నెక్స్ట్, సో దిస్ ఇస్ వన్ క్వశ్చన్
recently the Middle East Green Initiative was in the news. What is the aim? That the aim is to reduce carbon emissions. Put pet coat. Reduce carbon emission. Okay. So that's all for today's current affairs. Thank you.